చూడండి. నెక్స్ట్ లాస్ట్ టాపిక్ ఈజ్ హే లాస్ట్ టాపిక్ ఈజ్ మ్యాథ్ ఫంక్షన్స్. నెక్స్ట్ నెక్స్ట్ టాపిక్ ఈజ్ కాంపోజిషన్. మరి చూడండి, నెక్స్ట్ టాపిక్ ఇస్ ద కాంపోజిషన్. హియర్ టు టేక్ ద స్మాల్ బిల్డింగ్ బ్లాక్స్ ఐ హ్యావ్ టు కంపోజ్ దెమ్ హియర్. ది ఆర్గ్యుమెంట్ ఆఫ్ ఎ ఫంక్షన్ కెన్ బి ఎనీ కైండ్ ఆఫ్ ఎక్స్ప్రెషన్ ఇస్ కాల్డ్ ఏ కాంపోజిషన్. ఇస్ కాల్డ్ ఏ కాంపోజిషన్ హియర్ టు టేక్ ది స్మాల్ బిల్డింగ్ బ్లాక్స్ అండ్ కంపోజ్ దెమ్. ది ఆర్గ్యుమెంట్ ఆఫ్ ఎ ఫంక్షన్ కెన్ బి ఎనీ కైండ్ ఆఫ్ expression including the arithmetic operators also, that is called the here composition here. For example, here we take the x equal to math dot sine degrees by 360 asterisk 2 into math dot pi means pi value. Next, and even the function calls here, here x equal to math dot exp. Exp means here expression math dot log into x plus 1. Here we take the minutes equal to hours into 60, right? Here hours into 60 equal to minutes. This is wrong. Means this cannot assign to this operator here. That it is called the composition here to take the small building blocks. To take the small building blocks and how to compose them. The argument of a function, it can be any kind of expression. Means here how to including the arithmetic operators also. Arithmetic operators, so స్మాల్ బిల్డింగ్ బ్లాక్స్గా మనం తీసుకుంటాము. నెక్స్ట్ కంపోజ్ చేస్తాం, దాన్ని మనం కాంపోజిషన్ అంటాము. హియర్ ఎక్స్ ఈక్వల్ టు మ్యాథ్ డాట్ సైన్. ఫర్ ఎగ్జాంపుల్ టేక్ హియర్ ఎక్స్ ఈక్వల్ టు మ్యాథ్. ఆల్రెడీ వీ డిఫైన్ ద మ్యాథ్ ఫంక్షన్ హియర్ మ్యాథ్ డాట్ సైన్ అంటే ట్రిగ్నోమెట్రిక్ వాల్యూస్ సైన్ వాల్యూస్ డిగ్రీస్ 360.0 ఇంటూ 2 ఇంటూ మ్యాథ్ డాట్ పై. అండ్ ఆల్రెడీ వి డిఫైన్ ద హియర్ మ్యాథ్ ఫంక్షన్ ఆల్రెడీ వి డిఫైన్ ద మ్యాథ్ ఫంక్షన్ హియర్ అండ్ ఈవెన్ ఫంక్షన్ కాల్స్ కూడా మనం ఇలా చేయించాము. ఎక్స్ ఈక్వల్ టు మ్యాథ్ డాట్ ఎక్స్ప్రెషన్ మీన్స్ మ్యాథ్ డాట్ లాగ్ ఆఫ్ ఎక్స్ ప్లస్ వన్. లాగ్ ఆఫ్ ఎక్స్ ప్లస్ వన్ హియర్ ఎక్స్ వాల్యూ ఇస్ ద ఇట్ ఐ గాట్ సమ్ ఎక్స్ వాల్యూ హియర్ హ్యావ్ టు క్యాల్కులేట్ ద లాగ్ ఆఫ్ ఎక్స్ ప్లస్ వన్. నెక్స్ట్ మినిట్స్ ఈక్వల్ టు హవర్స్ ఇంటూ 60. దిస్ ద రైట్ మినిట్స్ ఈక్వల్ టు హవర్స్ ఇంటూ 60. బట్ హవర్స్ ఇంటూ 60 ఈక్వల్ టు మినిట్స్, ఇట్ ఈస్ రాంగ్. But in this, what is in this here is a got the syntax error here. Can't assign to the operator. Operator can assign same. And that is called here composition here. Next topic is the, this is a small topic. Composition is a small topic. The small building blocks. You have to divide the small building blocks and you have to compose them. These are small building blocks here. X equal to math dot sine. Next, here math dot pi. Already we define the math function here. Next equal to math dot exp. Exp means expression here. Math dot log of x plus 1. Here minutes equal to hours into 60. Hours into 60 means minutes. How many minutes here? 24 hours into 60. 60 minutes. 60 seconds. Next, hours into 60 equal to minutes. This is the wrong. Means you can't assign a operator. Operator mana assign cheyalemo, that is the wrong here. Next is adding. Next topic is the adding new functions. Next topic is the adding new functions. And new functions kuda mana ee Python programming language lo new functions kuda add chesukochu. Here what is the definition means here a function definition specifies the name of a new function and the sequence of statements that execute when the function is called. Here for example you take here def means keyword. Here we have to write the functions, we have to start with def keyword. Functions mana define chesetappudu compulsory ga def ane keyword use chesi functions ni start chestama. Here in this function definition, it specifies the name of a new function and the sequence of elements that execute when the function is called here. Here, def. I gave here print lyrics.
print lyrics. That is the function name here. This is the function name. Next. This is the function name. Next. Print. I am a lumberjack and I am okay. Print. I sleep all night and I work all day. Here in this syntax or in this example, def is a keyword here. It indicates that is a function definition here. How to define the function? Def is a keyword here. It indicates the function definition. Here the name of the function is print lyrics. The name of the function is here print lyrics. Next, the rules of a function. The rules for function names are the same as for the variable names. The rules for function names are same as for the variable names. Means here letters, numbers and some punctuation marks are legal. But the first character cannot be a number. First character cannot be a number. Ante manaki chudama rules, function names manu define chesinappudu variable names ki manaki emi rules unayo. Have to follow that rules only. Variables names, variable manu define chesina manaki em rules follow avutamo. Function names rasetappudu kuda there are the rules here. Have to follow that rules also. Here letters, numbers and some punctuation marks are legal. But the first character cannot be a number here. Here we cannot use a keyword as the name of a function. We cannot use a keyword as the name of a function. Function name is a keyword and one use. Next, you should avoid having a variable and a function with the same name. Should avoid means function name. Next, a variable name rendu same ga undakoodama. Next, the empty parentheses here, the empty parentheses after the name indicate that this function does not take any arguments here. One function parenthesis, empty parenthesis, some of the name and down there, empty parenthesis. Here the function name here, function name tharas is indicate chestamo. The function does not take any arguments here. First, function name does not take any arguments here. Next, here the first line of the function definition, it is called a header. The first line of a function definition is called a header. The rest of the body is called, the rest of this was called as the body. Here the header has to end with a colon. The header has to end with a colon. Colon to end out namma ikkada. And a body has to be indented. Body has to be indented. E body ichu chudandi def. Def kinda mana raayamamma compulsory ga space ichi or have to give the tab or space. After that you have to write these two statements here. Means you have to follow the indented. Indentation. Already we know about this indentation here. Next, the indentation is always the four spaces. Always the four spaces. Four spaces. Next, the body can contain any number of statements. The body can contain any number of statements here. The strings in this print statement, it is enclosed with the double quotes. It is enclosed with the double quotes. చూడండి ఇక్కడ డెఫ్ డెఫ్ అనే కీవర్డ్ ఇండికేట్స్ ది ఫంక్షన్ డెఫినేషన్ హియర్ ద నేమ్ ఆఫ్ ది ఫంక్షన్ ఈజ్ దిస్ ఇస్ ద నేమ్ ఆఫ్ ది ఫంక్షన్ ఐ గేవ్ హియర్ ప్రింట్ లిరిక్స్ హియర్ ద రూల్స్ ఆఫ్ ది ఫంక్షన్ నేమ్ ఆర్ సేమ్ యాజ్ ది వేరియబుల్ నేమ్స్ ఆల్రెడీ వి నో అబౌట్ ది వేరియబుల్ నేమ్ రూల్స్ హియర్ హ్యావ్ టు ఫాలో దట్ రూల్స్ ఫర్ డిఫైన్ ద ఫంక్షన్ నేమ్స్ హియర్ మీన్స్ లెటర్స్ నెంబర్స్ అండ్ పంక్చుయేషన్ మార్క్స్ ఆర్ ఇల్లీగల్ బట్ ద ఫస్ట్ క్యారెక్టర్ కెనాట్ బి ఎ నెంబర్ హియర్ ఫస్ట్ క్యారెక్టర్ కెనాట్ బి ఎ number here. We can't use as a keyword as the name of a function, and you should avoid having the variable and a function with the same name. How to avoid with the variable and function name with the same name? Next, you should avoid means your function name, variable name rendu same ga undakodama. Next, in this empty parenthesis after the name indicates the function does not take any arguments here. Function does not take arguments here. That is the point. Next point is the first line of the function definition. It is called the header. The name and another ga header antama. The rest, this is the function header and pilustamo. Next, rest of the body is called as the rest of these statements is called a body. Rest of these statements is called a body here. Next, the header is to end with a colon. End with a colon. కంపల్సరీగా హెడర్ అనేది కోలన్ తో ఎండ్ అవుతుందమ్మా. కోలన్, నాట్ ఎ సెమీ కోలన్, కోలన్. నెక్స్ట్ హ్యాస్ టు బి ఇంటెండెడ్, హ్యాస్ టు బి ఇన్ డెంటెడ్. ఇన్ డెంటెడ్ మీన్స్ హీ గివ్ ద
4 spaces for the statements here. The body can contain any number of statements. This body contains the many number of statements. Here the strings in the print statement. This is the string statements here. I am a lumberjack and I am okay. I sleep all night and I work all day. Here it is enclosed with the double quotes. You have to enclose with the double quote. What are the rules? Next. Next, if you define a function definition, interactive mode. Now, three modes nechukunnam, command, script mode, interactive mode, next, command mode. Okay, now, here first, if you type a definition, if you type a function definition in interactive mode, type cheyalanukondi, the interpreter ela vastundi, ila vastundi. Three dots అనేది వస్తుంది. నెక్స్ట్ లెట్ మీ నో ద డెఫినేషన్ ఇస్ నాట్ కంప్లీట్ హియర్ అంటే ఇలా ఇచ్చారనుకోండి డెఫినేషన్ నాట్ కంప్లీట్ అవునట్టు అనమాట. నెక్స్ట్ హియర్ ఫస్ట్ ఫర్ ఎగ్జాంపుల్ చూడండి, ఇది ఇంటరాక్టివ్ మోడ్ లో మనం ఇలా చేస్తున్నాం. త్రీ మోడ్స్ లో మనం స్క్రిప్ట్ మోడ్, ఇంటరాక్టివ్ మోడ్ మనం నేర్చుకున్నాం కదమ్మా ఆల్రెడీ. ఫస్ట్ సెకండ్ చాప్టర్ లో మనకి పైథాన్ స్క్రిప్ట్ మోడ్ ఎలా చేస్తాము, ఇంటరాక్టివ్ మోడ్, ఇంటరాక్టివ్ మోడ్ ఎలా చేస్తాము నేర్చుకున్నాం. నెక్స్ట్ హియర్ డెఫ్ print lyrics. Here def print lyrics. Print I am a lumberjack, print I sleep all night and work all day. To end the function you have to enter an empty line. This is not necessary in the script here. Yashnidamma, next ketchondi. Here defining a function creates a variable with the same name, creates a variable with the same. Next ketchondi, print lyrics anicham. నెక్స్ట్ ఫంక్షన్ ఆల్రెడీ మనం ప్రింట్ లిరిక్స్ అనేది డిఫైన్ చేసాం అంటే దట్ ఈస్ వన్ ఆఫ్ ది మాడ్యూల్ హియర్. మాడ్యూల్స్ అనేది నేర్చుకున్నాం మనం ఇక్కడ. మ్యాథ్స్ లో మన ఫంక్షన్ సైన్ ఫంక్షన్, స్క్వేర్ రూట్ ఫంక్షన్, కాస్ ఫంక్షన్ అలా ఎలా సేవ్ అవుతాయో అలాగే డెఫ్ ప్రింట్ లిరిక్స్ అనే చూసాం కదమ్మా. ఆ ప్రింట్ లిరిక్స్ అనే ఫంక్షన్ నేమ్ లో మనకి ఏం సేవ్ అయింటాయంటే ఆ టూ సెంటెన్స్లు ఇచ్చాం కదా, సమ్ వి గివ్ ద సేమ్ టూ సెంటెన్స్ హియర్ హియర్ lumberjack and I am sleep all night and I work all day. These two statements are saved in this print function name. Means print lyrics. But what is the use of this function? What is the use of this function in the Python language? Means how to reuse this. Malli mana print lyrics and statement reuse chestu undochu ee function names anevi. That is the use in this programming language. Print lyrics. Here we gave the function print lyrics at some A, B, C, C, type print lyrics. Type print lyrics is the function here. Here the value of print lyrics is the function object. Hello, print lyrics is the function object. This is the function object. Type function here. Next, the syntax for the calling the new function is same as the built-in functions. Means here, already manaki print lyrics lo two statements save any already built type anattadi define chestam kabatti already built type anattu. Next, here the syntax. Here the syntax for the calling new function, it is the same as for the built-in functions. Built-in functions means here print lyrics. In this print lyrics and define chestama, print lyrics define chesinappudu function name kabatti manaku output em vastundi print chestunnam ikkada. Print lyrics means here we got the output here. I am a lumberjack and I am okay. I sleep all night and I work all day. These two statements anevi manaku print avutayamma. Next, next this is the next one, sixth slide. Next,
once defined a function, we can see it inside a function. Can see it inside a function. I gave here these two statements here. Print lyrics and read lyrics. Here, so now, once we have defined a function, you can use it inside another function. Okay, function lo function kuda manu use chestunnam. Here, for example, you have to repeat the previous. You have to repeat the previous one. Repeat chesukochu. We could write a function called. And man previous one repeat chesukodaniki manu em use chestamante inga function write chestna. That is called here repeat lyrics. Repeat lyrics. You have to define a def keyword with repeat lyrics. In that repeat lyrics, already we defined the print lyrics, and then call the repeat lyrics. And that call the repeat lyrics means here you have to define def keyword. You have to define the repeat lyrics. In that repeat lyrics, we have print lyrics, and then call repeat lyrics. In that repeat lyrics, we have these two types of statements. Means so number two times each one. Print lyrics, and already we got the print lyrics. We have already in this, these are the two statements. I am a lumberjack and I am okay. I sleep all night and I work all day. These two type of statements ane manaki repeat ayyayi. Okay na, the def repeat lyrics lo already def repeat lyrics new name anadi ikkada rastunnanamma. ఈ ఫంక్షన్లో ఇంకో ఫంక్షన్ రాశాను. ఈ ఫంక్షన్ డిఫైన్ చేశాను ఇక్కడ. ఈ ఫంక్షన్లో ఇంకో ఫంక్షన్ ఆల్రెడీ డిఫైన్ చేసింది. ఇక్కడ మనకు కాల్ చేస్తున్నాను. కాల్ చేస్తే మనకి ఏమొస్తుంది? ఈ ప్రింట్ లిరిక్స్లో ఆల్రెడీ మనకి ఏం ప్రీడిఫైన్డ్ అయిపోయినాయి? ఏం ఆల్రెడీ సేవ్ ఐఎమ్ ఏ లింబర్ చోక్ అండ్ ఐఎమ్ ఓకే. ఐ స్లీప్ ఆల్ నైట్ ఐ వర్క్ ఆల్ డే. అది మనకి ప్రింట్ లిరిక్స్ టూ టైమ్స్ రిపీట్ చేశాం కాబట్టి టూ టైమ్స్ వచ్చాయి. ఓకేనా, ఇక్కడ రిపీట్ లిరిక్స్ అనే ఫంక్షన్ నేమ్ ఇస్తే మనకి ఆల్రెడీ ఈ రిపీట్ లిరిక్స్లో ఈ టూ టైమ్స్ రిపీట్ అయినాయి, టూ టైమ్స్ సేవ్ అయినాయి. ప్రింట్ లిరిక్స్లో ఓన్లీ టూ లైన్స్ అనేవి సేవ్ అయినాయి. ఓకేనా, మా అర్థమవుతుందా? హలో, హలో మ్యామ్, మళ్ళీ చెప్పండి మ్యామ్, అర్థం కాలేదు. ఏంటమ్మా ఏ టాపిక్? అది ఇదేనా? రిపీటెడ్ స్టేట్మెంట్స్ అన్నా కదా. ఓకే ఓకే, అంటే ఇక్కడ చూడండి, ప్రింట్ లిరిక్స్ అనే చూసాం కదా. ఈ ప్రింట్ లిరిక్స్ అనే ఇది ఫంక్షన్ నేమ్ అమ్మా, డిఫైన్ చేశాం కదా లాస్ట్ స్లైడ్లో. ఇక్కడ ప్రింట్ లిరిక్స్ అనేది ఫంక్షన్ డిఫైన్ చేశాం కదమ్మా. ఈ ఫంక్షన్ డిఫైన్ చేసినప్పుడు ఆ ఫంక్షన్లో మనం ప్రింట్ చేసాం, టూ స్టేట్మెంట్స్ అనేవి ప్రింట్ చేసాం. ఆ టూ స్టేట్మెంట్స్ ఏంటి ఇక్కడ? ఐఎమ్ ఏ లింబర్ చోక్ అండ్ ఐఎమ్ ఓకే. ఐ స్లీప్ ఆల్ నైట్ అండ్ ఐ వర్క్ ఆల్ డే. దీస్ టూ స్టేట్మెంట్స్ అనేవి ఈ ఫంక్షన్లో సేవ్ అయిపోయినాయి, ప్రింట్ లిరిక్స్ అనేవి సేవ్ అయిపోయినాయి. ఇప్పుడు మరి ఇప్పుడు నేను ఏం చేస్తున్నామంటే, నేను అనదర్ ఫంక్షన్, ఇంకో ఫంక్షన్ తీసుకుంటున్నాను. ఒక ఫంక్షన్లో ఇంకో ఫంక్షన్ పెట్టచ్చు. అంటే హౌ టు డిఫైన్ ఏ ఫంక్షన్, వీ కెన్ యూస్ ఇట్ ఇన్సైడ్ అనదర్ ఫంక్షన్. ఒక ఫంక్షన్లో ఇంకో ఫంక్షన్ యూస్ చేయొచ్చు అని చెప్తున్నాను. ఇక్కడ ఏం ఆ ఫంక్షన్ నేమ్ ఏం తీసుకుంటున్నానంటే, ఇక్కడ హౌ టు గుడ్ రైట్ ఏ ఫంక్షన్, ఇంకో ఫంక్షన్ నేమ్ ఏం తీసుకున్నానంటే రిపీట్ లిరిక్స్ అనేది తీసుకున్నాను. రిపీట్ లిరిక్స్ అనేది ఫంక్షన్ నేమ్గా, అంటే ఇంకొకటి డిఫైన్ చేస్తున్నాను ఇక్కడ. ఇంకోటి ఫంక్షన్ నేమ్ అనేది రాస్తున్నాను. ఈ ఫంక్షన్లో మనం ఆల్రెడీ ప్రింట్ లిరిక్స్ ఆల్రెడీ ప్రీ డిఫైన్డ్ అయిపోయినాయి కదా. ప్రింట్ లిరిక్స్లో ఈ టూ స్టేట్మెంట్స్ మనకి సేవ్ అయిపోయినాయి. ఆ టూ స్టేట్మెంట్స్ మన ఇక్కడ ప్రింట్ అవుతాయి. అంటే దిస్ ఇస్ ద న్యూ ఫంక్షన్, దిస్ ఇస్ ద ఓల్డ్ ఫంక్షన్. అంటే యూ హ్యావ్ టు వీ కెన్ యూజ్ ఇట్ ఇన్సైడ్ అనదర్, ఒక ఫంక్షన్లో ఇంకో ఫంక్షన్ కూడా రాయొచ్చు అని చెప్తున్నాను. హియర్ డెఫ్ మీన్స్ డిఫైన్. హ్యావ్ టు డిఫైన్ ఏ ఫంక్షన్, ఫంక్షన్ని మనకు డిఫైన్ చేస్తున్నాము. ఆ ఫంక్షన్ నేమ్ ఏమి ఇచ్చానంటే, ఇక్కడ రిపీట్ లిరిక్స్ అనే ఫంక్షన్ నేమ్ ఇచ్చాను. ఇన్ దట్ ఫంక్షన్ నేమ్ వి గివ్ దిస్ ప్రింట్ లిరిక్స్ ఈ రెండు ఇచ్చాను. ఓకేనా, అంటే ఈ దీంట్లో ఈ టూ స్టేట్మెంట్స్ సేవ్ అయినాయి. ఈ టూ నెక్స్ట్ హ్యావ్ టు కాల్ ద రిపీట్ లిరిక్స్. ఈ రిపీట్ లిరిక్స్ని కాల్ చేసామనుకోండి, ఏమొస్తాయి మనకి? టూ టైమ్స్ వస్తాయి. అంటే ఈ రిపీట్ లిరిక్స్ అనే ఫంక్షన్లో ఈ రెండు సేవ్ అయిపోయినాయి అని. ఓకేనా, అర్థమైందా? హలో,
these two statements repeat. Okay, and we can use it inside another function. Okay, function kuda use chesukochu. That is the use in the Python programming language. Next. Ikkada inko function name enante repeat lyrics are another oka function. E print lyrics is another function. And there are two functions. This function lo function use chestunnanu. Idi call chesthe deentlo inko function save ayipoyindi. This function lo em unnay manaki I am a lumberjack and I am okay. I sleep all night and I work all day. A two statements matrame manaki save ayyayi print lyrics lo. Two times call chesanu kaabatti two times print ayyindi ikkada manaki. Repeat lyrics lo two times anevi manaki print avutayi. Okay na? Next. And we have to adding the new functions also. First, that is the topic here. Adding new functions. Next, another. The next, another topic is definitions and uses. Definitions and uses. Amma ikkada chudandi next. Whole program. Mottam program ila unda amma ikkada. Ikkada chudandi. The whole program look like this. Here, def print lyrics. Print lyrics are already. ఈ టూ స్టేట్మెంట్స్ ప్రింట్ చేసాం కదా నెక్స్ట్ ఈ డెఫిన్ అంటే దీంట్లో ఆ ఈ ఫంక్షన్లోని ఇంకో ఫంక్షన్ కూడా డిఫైన్ చేశాను ఈ ఫంక్షన్లోనే ఇంకో ఫంక్షన్ కూడా డిఫైన్ చేశాను డెఫ్ రిపీట్ లిరిక్స్ అంటే ఇక్కడ ఏం మనకి ఈ ప్రింట్ లిరిక్స్ అనే డెఫిన్ ఈ ఫంక్షన్లో ఏం సేవ్ అయినాయి ఈ టూ స్టేట్మెంట్స్ అనేవి సేవ్ అయ్యాయి అంటే ఇక్కడ టూ స్టేట్మెంట్స్ అంటే ఇక్కడ టూ ఇక్కడ ఒక ఒక ఫంక్షన్లో టూ టైమ్స్ టూ స్టేట్మెంట్స్ ప్రింట్ అవునాయి కదా అంటే దీనికోసం టూ స్టేట్మెంట్స్ వస్తాయి ఈ స్టేట్మెంట్ కోసం టూ స్టేట్మెంట్ అంటే మనకి ఒకే ఈ టూ స్టేట్మెంట్స్ రిపీట్ అవుతాయి రిపీట్ లిరిక్స్ ఏం అర్థమవుతుందా డిఫైన్ చేస్తున్నాము మళ్ళీ దాన్ని యూస్ చేసుకుంటున్నాము ఫంక్షన్ని మనం డిఫైన్ చేస్తున్నాము నెక్స్ట్ మళ్ళీ ఏం చేస్తున్నాము యూస్ చేసుకుంటున్నాం దట్ ఈస్ ద యూజ్ చూడండి దిస్ ప్రోగ్రామ్ కంటైన్స్ టూ ఫంక్షన్ డెఫినేషన్స్ వాట్ ఆర్ ది టూ ఫంక్షన్ డెఫినేషన్స్ హియర్ ప్రింట్ లిరిక్స్ అండ్ రిపీట్ లిరిక్స్ హియర్ ది ఫంక్షన్ డెఫినేషన్స్ గెట్ ఎగ్జిక్యూటెడ్ just like other statements but the effect is to create function objects here the statements inside the function do not get executed another function is called a function call ayye variki manaki idi execute avadu inside the function do not get executed until the function is called and the function definition generates the no output chudandi kada nenu last ikkada em ichanante idi mattham whole program ama first def print lyrics ikkada inside function em untundi ఇన్సర్ట్ ఫంక్షన్ ఇది కదా ఇది మెయిన్ ఫంక్షన్ ఈ మెయిన్ ఫంక్షన్ ఇన్సర్ట్ ఫంక్షన్ ఇది ఇస్ ద ఇన్సర్ట్ ఫంక్షన్ అంటే ఇది చూడండి ఇది రావాలంటే ఇక్కడ ప్రింట్ లిరిక్స్ అనేది ఏమవుతుంది ఇది కాల్ చేస్తున్నాను అంటే ఈ స్టేట్మెంట్ కాల్ చేస్తున్నాం అనుకోండి ఎక్కడికి వెళ్తుంది మళ్ళీ ఇక్కడికి వెళ్ళి ఇది ప్రింట్ అవుతుంది మళ్ళీ ఇక్కడ ఫంక్షన్ డిఫైన్ చేశాను మళ్ళీ ఎక్కడికి వెళ్తుంది ఇది మళ్ళీ ఇక్కడికి వెళ్ళి ఇది ప్రింట్ అవుతుంది అంటే ఇది అవుట్ సైడ్ ఫంక్షన్ ఇది ఇన్సైడ్ ఫంక్షన్ అంటే ఈ ఫంక్షన్ లో మనం ఇవి రెండు డిఫైన్ చేస్తున్నాం మళ్ళీ మనం అది యూజ్ చేసుకుంటున్నాం ఓకేనా Next, these are the definitions and uses. And function definition generates the no output here. Next. That is the topic. Next topic is the flow of execution. Next topic is the flow of execution. Here, what is mean a flow of execution means here? Here, flow of execution means the order in which statements are executed during a program run. Here the order in which statements are executed during a program run. The order in which statements are executed during a program run. Program run అయ్యేటప్పుడు order of statements అనేవి execute అవుతాయి కదమ్మా దాన్ని మనం ఏమంటామంటే flow of execution అంటాం ఓకేనా here a function is defined before its first use. Function is defined before its first use. Have to know the order in which statements are executed. That is called the flow of execution here. Function define chestamma. Oka daan tarvata oka statements anevi execute avutu untayi. Okay, anthene ela ante ala execution. Oka statement execute avutu untadi. Okay, have to know the order in which the statements are executed. That is called the here flow of execution. Flow of execution. Here, this execution always begins at the first statement of a program. Execution always begins at the first statement of the program. Statements are executed one at a time in order from top to bottom. Statements anni execute avutayi amma ela execute avutayi ante from top to bottom. Next,
Next, this function next point is function definitions do not alter the flow of execution of a program, but have to remember that statements inside the function are not executed until the function is called. And చూడండి, ఫ్లో ఆఫ్ ఎగ్జిక్యూషన్ మనం ఆల్టర్ చేయలేము, కానీ ఇక్కడ హ్యావ్ టు రిమెంబర్ దీస్ స్టేట్మెంట్స్ ఇన్సైడ్ ఏ ఫంక్షన్ ఆర్ నాట్ ఎగ్జిక్యూటెడ్. ఫస్ట్ ఇన్సైడ్లో ఉన్న ఫంక్షన్స్ ఎగ్జిక్యూట్ అయిన తర్వాత అవుట్ సైడ్ ఫంక్షన్ ఎగ్జిక్యూట్ అవుతుంది. అంటే ఇక్కడ ఇన్సైడ్ ఫంక్షన్స్ ఏంటి, మనం ఫంక్షన్ డిఫైన్ చేస్తాం, నెక్స్ట్ ఏం చేస్తాం, అవుట్ సైడ్ ఫంక్షన్ ఫంక్షన్లో కాల్ చేస్తాం. ఓకేనా, ఫంక్షన్ ఇక్కడ డిఫైన్ చేస్తాం ఇన్సైడ్ ఫంక్షన్లో, ఇక్కడ పైన కాల్ చేస్తాం. కాల్ చేస్తే మళ్ళీ అవుట్ సైడ్ ఫంక్షన్లో ఏమున్నాయో అవి మనకి ఆ స్టేట్మెంట్స్ అనేవి ఎగ్జిక్యూట్ అవుతాయి. దట్ ఈస్ ద ఆర్డర్ హియర్, దట్ ఈస్ కాల్డ్ ది ఫ్లో ఆఫ్ ఎగ్జిక్యూషన్ హియర్. నెక్స్ట్, ఏ ఫంక్షన్ కాల్ ఇస్ లైక్ ఏ డైవర్షన్ ఇన్ ఫ్లో ఆఫ్ ఎగ్జిక్యూషన్. ఇన్స్టెడ్ ఆఫ్ గోయింగ్ టు ద నెక్స్ట్ స్టేట్మెంట్, ది ఫ్లో జంప్స్ టు ద బాడీ ఆఫ్ ది ఫంక్షన్, ఎగ్జిక్యూట్స్ ఆల్ ద స్టేట్మెంట్స్ దేర్ అండ్ దెన్ కమ్స్ బ్యాక్ పికప్ అండ్ వెర్ ఇట్ లెట్ ఆఫ్. అంటే మనకి ఫంక్షన్ కాల్ ఏమవుతుంది, డైవర్షన్ అవుతుంది. అంటే మనకి ఫర్ ఎగ్జాంపుల్ లాస్ట్ క్లాస్లో లాస్ట్ స్లైడ్లో చూడండి, డెఫ్ డెఫ్ రిపీట్ లిరిక్స్ డెఫ్ ఇచ్చాను చూడండి ఒకసారి, ప్రింట్ లిరిక్స్ అండ్ రిపీట్ లిరిక్స్ అని ఇచ్చాను. ఇక్కడ ఇన్ దిస్ స్లైడ్ హియర్ ఇక్కడ డెఫ్ ప్రింట్ లిరిక్స్ ప్రింట్ ప్రింట్ అని ఇచ్చాం కదా. ఇక్కడ డెఫ్ ఇక్కడ ఫంక్షన్ ఇక్కడ డిఫైన్ అయింది. ఈ ఫంక్షన్ చూస్తాం, ఈ ఫంక్షన్ డిఫైన్ చేసిన ఫంక్షన్లో ఏ స్టేట్మెంట్స్ ఉన్నాయి, టూ స్టేట్మెంట్స్ ఉన్నాయి. నెక్స్ట్ ఇన్సైడ్ ఫంక్షన్కి వస్తుంది రిపీట్ లిరిక్స్. ఈ రిపీట్ లిరిక్స్లో ఏమున్నాయి, ఇక్కడ ఆల్రెడీ ఈ ప్రింట్ లిరిక్స్లో ఆల్రెడీ డిఫైన్డ్ అయిపోయింది ఈ స్టేట్మెంట్స్. డిఫైన్డ్ అయిపోయిన తర్వాత ఇక్కడ ప్రింట్ లిరిక్స్కి వస్తుంది. ఈ ప్రింట్ లిరిక్స్ ఏమవుతుందంటే, ప్రింట్ లిరిక్స్ ఏముంది, ఈ దీని గురించి ఏమన్నా ఉందా అని చెక్ చేసుకోండి. హ్యావ్ టు గో ఫర్ దిస్. అంటే ప్రింట్ లిరిక్స్లో ఏ స్టేట్మెంట్స్ ఉన్నాయి, టూ స్టేట్మెంట్స్ ప్రింట్ అవుతాయి. మళ్ళీ నెక్స్ట్ కర్సర్ ఇక్కడికి వస్తుంది, మళ్ళీ నెక్స్ట్ ఏమవుతుంది, దీంట్లో ఉన్న స్టేట్మెంట్స్ అనేవి రెండు ప్రింట్ అవుతాయి. ఆఫ్టర్ దట్ యూ గాట్ ద రిపీట్ లిరిక్స్ హియర్, రిపీట్ లిరిక్స్. ఓకేనా, దిస్ ద ఫ్లో ఆఫ్ ఎగ్జిక్యూషన్ దేర్. అంటే ఫస్ట్ మనకి ఎక్కడికైతే ఈ ఫంక్షన్ కాల్ ఇస్ లైక్ ఎ డైవర్షన్ ఇన్ ఫ్లో ఆఫ్ ఎగ్జిక్యూషన్, ఇన్స్టెడ్ ఆఫ్ గోయింగ్ టు ద నెక్స్ట్ స్టేట్మెంట్, నెక్స్ట్ స్టేట్మెంట్కి వెళ్తుంది. అంటే మనం ఏ ఫంక్షన్ మనం డిఫైన్ చేసామో ఆ ఫంక్షన్కి వెళ్తుంది. ద ఫ్లో జంప్స్ టు ద బాడీ ఆఫ్ ది ఫంక్షన్ హియర్, హ్యావ్ టు ఎగ్జిక్యూట్ ద ఆల్ స్టేట్మెంట్స్ దేర్ అండ్ దెన్ కమ్స్ బ్యాక్ టు ద పికప్. అంటే ఫస్ట్ ఇక్కడ ప్రింట్ లిరిక్స్ అని వెళ్తాం కదమ్మా, అక్కడ నుంచి మళ్ళీ అది పైకి వెళ్తుంది, ఫంక్షన్ని కాల్ చేస్తాము. మళ్ళీ ఫంక్షన్లో ఉన్న ప్రింట్ స్టేట్మెంట్స్ అని ఎగ్జిక్యూట్ అవుతుంది, మళ్ళీ నెక్స్ట్ ఇంకో ఫంక్షన్కి వస్తుంది, ఆ ఫంక్షన్కి వెళ్ళి మళ్ళీ ఆ ఫంక్షన్ నుంచి మళ్ళీ ఇంకో ఫంక్షన్ కాల్ చేస్తుంది. ఆ ఫంక్షన్కి వెళ్ళి దాంట్లో ఏమైనా ఏం స్టేట్మెంట్స్ ఉన్నాయో చూసి ఎగ్జిక్యూట్ అవుతుంది. అంటే హ్యావ్ టు ఎగ్జిక్యూట్ ద ఆల్ ద స్టేట్మెంట్స్ దేర్ అండ్ దెన్ కమ్స్ బ్యాక్ టు ద పికప్. ఓకేనా, నెక్స్ట్ టాపిక్ ఇస్ ద పారామీటర్స్ అండ్ ఆర్గ్యుమెంట్స్. హియర్ parameters and arguments, here next topic. Here this built-in functions, built-in functions means already we predefined this built-in functions, we have seen some required arguments, you have seen the some required arguments. When we call a math anedi call chesam kada, math ane function ani call chesam kada, math ane function ni call chesinappudu aa math lo square root, sine, cos, tan, cosecant aa functions gurinchi mottham అక్కడ సేవ్ అయిపోయి ఉంటాయి. ఆ మ్యాథ్ అనే ఫంక్షన్ కాల్ చేయగానే అవి యూస్ చేస్తాం. చూడండి అమ్మాయి, మనకి ఇన్ సి లాంగ్వేజ్, ఇన్ సి ప్రోగ్రామింగ్ లాంగ్వేజ్లో కూడా మనం హెడర్ ఫైల్ మ్యాథ్ డాట్ హెచ్ అని యూస్ చేస్తాం. వాట్ ఫర్ వీఆర్ యూజింగ్ ద మ్యాథ్ డాట్ హెచ్, హ్యావ్ టు రైట్ ద మ్యాథ్ ఫంక్షన్స్, హ్యావ్ టు డిఫైన్ ద మ్యాథ్ ఫంక్షన్స్ హియర్, స్క్వేర్ రూట్, సైన్, కాస్, అండ్ యూ హ్యావ్ టు క్యాల్కులేట్ ద హౌ టు ఫైండ్ అవుట్ ద వాల్యూస్ ఫర్ ది స్క్వేర్ రూట్ ఫంక్షన్, సైన్ వాల్యూ, కాస్ వాల్యూ, లైక్ దట్. లైక్ వైజ్ ఓన్లీ ఇన్ పైథాన్ ప్రోగ్రామింగ్ లాంగ్వేజ్ ఆల్సో when we call the math, when we call the math means math means here meaning is function definition. hello hello in this built in functions we have seen this require arguments here when we call math function. In this math function sign we pass number as an arguments. Ma'am mute cheskondi mi phone. Next, ikkada chudandi amma, in this built in functions we have seen the required arguments means math sign function. In this sign function you have to pass a number of an arguments.
Yes, some functions take more than one argument also. Chudandi oka math dot pow, power, pow means power, takes two and the base and the base and the exponent. Ante manaki konni functions anelo parameters ane mana pass chestama, sign lo vachi oka argument e mana pass chestama, kani math power, power lo vachi manaki two types ante takes two arguments pass chestama. Next, inside the function the arguments are assigned to variables, that is called the parameters. Here this called the here parameters. Here inside a function, function lo mana arguments konni pass chestam kadamma, arguments ki variables ni assign chestamu, vaatini mana em antam ante parameters and parameters, you have to call a parameters here. Next, this is the example of the user defined function. That is the example for the user defined function. Chudandi manaki function two types unda, built in functions untayi, user defined functions untayi. Ikkada built in functions ante math, math, next next math, math inkemuntayama, already built in functions math konni functions untayamma, alage math, len, abs, avanni mana built in functions ani call chestamo, already predefined ayipeni. User defined ante manam create chestam, ante manam kuda ee manam kuda define cheyochu functions, manam define chesukochu. Okayna, ikkada for example here argument, oka argument ne pass chesanamma, ikkada def print twice ani ichanu. Def idi function, ఫంక్షన్ ఇక్కడ డిఫైన్ చేస్తున్నానమ్మా, ఇక్కడ దీన్ని ఫంక్షన్ నేమ్ అంటాం, అంటే ప్రింట్ ట్వైస్ అనేది ఫంక్షన్ నేమ్. ఇక్కడ ఏ ఆర్గ్యుమెంట్ పాస్ చేశాను, ఇక్కడ బ్రూస్ అనేసి పాస్ చేశాను, అంటే ఎలా ఎన్ని టైమ్స్ రావాలి, ప్రింట్ ట్వైస్ బ్రూస్ అని ఇచ్చాను. కోలన్ అంటే ఫంక్షన్, ఇదంతా మొత్తాన్ని ఫంక్షన్ హెడర్ అని కూడా పిలుస్తాము. దీన్ని ఫంక్షన్ డెఫినే, దీన్ని ఫంక్షన్ డిఫైన్ చేయడానికి ఫంక్షన్ డిఫైన్ డెఫ్ అనే కీవర్డ్ యూస్ చేస్తాము. ఇది వచ్చి ఏమవుతుందంటే ఫంక్షన్ నేమ్ అవుతుంది. ఈ ఫంక్షన్ నేమ్లో ఒక పారామీటర్ అనేది పాస్ చేశాను, ఆ పారామీటర్ అంటే బ్రూస్ అని ఇచ్చాను. ఇక్కడ ప్రింట్ బ్రూస్, నెక్స్ట్ ప్రింట్ బ్రూస్ అని టూ టైమ్స్ ప్రింట్ చేయాలని ఇచ్చాను. ఇక్కడ టూ టైమ్స్ ప్రింట్ అవుతుందమ్మా. నెక్స్ట్ ఇక్కడ చూడండి, దిస్ ఫంక్షన్ అసైన్స్ ద ఆర్గ్యుమెంట్ ఇయర్ పారామీటర్ నేమ్డ్ బ్రూస్ ఇయర్, నేమ్డ్ బ్రూస్ అని ఇచ్చాను. వెన్ ద ఫంక్షన్ ఇస్ కాల్డ్ ఇట్ ప్రింట్స్ ద వాల్యూ ఆఫ్ ది పారామీటర్ ఈస్ ట్వైస్, ట్వైస్ అనే టూ టైమ్స్ కూడా మనం ట్వైస్ అని ప్రింట్ చేసుకోవచ్చు. హియర్ నెక్స్ట్ నెక్స్ట్ ఎగ్జాంపుల్ ఇస్ దిస్ ఫంక్షన్ వర్క్స్ లైక్ దిస్. చూడండి మీకు ఈ వంద మీకు అర్థం కాలేకపోతే ఇక్కడ చూడండి, ఇక్కడ అలా మనకి టూ టైమ్స్ ఎలా రిపీట్ అవుతుందో, దిస్ ఫంక్షన్ వర్క్స్ విత్ ఎనీ వాల్యూ కెన్ బి ప్రింటెడ్ హియర్. ఇక్కడ ప్రింట్ ట్వైస్ అని ఇచ్చాను, ప్రింట్ ట్వైస్ అంటే ప్రింట్ ట్వైస్ అనేది ఇక్కడ చూడండి, ప్రింట్ ట్వైస్ అనే ట్వైస్ అనేది ఇక్కడ డిఫైన్ చేశాను. చూడండి మా ఫంక్షన్ నేమ్ని, ఈ ఫంక్షన్ ఇక్కడ డిఫైన్ చేశాను ప్రింట్ ట్వైస్ అనేది. దీంట్లో ఏమి ఇచ్చాను, బ్రూస్ అనే ఒక ఆర్గ్యుమెంట్ ఇచ్చాను, అది ఎనీ టైమ్స్ ప్రింట్ అవ్వాలనుకున్నాను. ప్రింట్ బ్రూస్, ప్రింట్ బ్రూస్ అని అంటే ఈ ఫంక్షన్ నేమ్ని డిఫైన్ చేశాను. ఇది మళ్ళీ మనం రీయూస్ చేసుకోవచ్చు, ఈ ఫంక్షన్ నేమ్ని మళ్ళీ మనం రీయూస్ చేసుకోవచ్చు. దట్ ఈస్ ద యూజ్ ఆఫ్ దిస్ ఇన్ పైథాన్ లాంగ్వేజ్. చూడండి ప్రింట్ బ్రూస్, ఒక ఆర్గ్యుమెంట్ని పాస్ చేశాను అంటే స్పామ్, టూ టైమ్స్ని, టూ టైమ్స్ ప్రింట్ అవుతుంది, టూ టైమ్స్ ప్రింట్ అవుతుంది. ఆల్రెడీ వి డిఫైన్ దట్ ఫంక్షన్ హియర్ లైక్ ది టూ టూ టైమ్స్ ప్రింట్ అవ్వాలని, ప్రింట్ బ్రూస్, ప్రింట్ బ్రూస్ అంటే ఈ బ్రూస్ అనే ప్లేస్లో మనం ఇక్కడ ఏమిచ్చాను అంటే ఈ ఫంక్షన్ నేమ్లో స్పామ్ అని ఇచ్చాను ఆర్గ్యుమెంట్, టూ టైమ్స్ ప్రింట్ అయిపోయింది అంటే ప్రింట్ ట్వైస్ అంటే అక్కడ డిఫైన్ చేశాను ఆ ఫంక్షన్ని. ఇక్కడ మనకి ఇది మనం ఇక్కడ యూస్ చేసుకుంటున్నాం అనమాట, ఇక్కడ మనం యూస్ చేసుకుంటున్నాం. ఓకేనమ్మా, దట్ ఈస్ దట్ ఈస్ ద యూజ్ ఆఫ్ దిస్. చూడండి ఒక పారామీటర్ స్పామ్ అనే పారామీటర్ ఇచ్చాను, అక్కడ ప్రింట్ బ్రూస్, ప్రింట్ బ్రూస్ అని ఇచ్చాను కదా, అంటే ఈ ఫంక్షన్లో అలా సేవ్ అయిపోయింది, ఈ ఫంక్షన్ నేమ్ అనేది అలా డిఫైన్ చేసాం, అది ఇక్కడ మనం యూస్ చేసుకుంటున్నాం. ఈ ఫంక్షన్ వర్క్స్ విత్ ఎనీ వేదర్ కెన్ బి ప్రింటెడ్ లైక్ దిస్. ప్రింట్ ట్వైస్ 17, అట్ ఎనీ టైమ్స్ 17. ప్రింట్ ట్వైస్ మ్యాథ్ డాట్ పిఐ, మ్యాథ్ డాట్ పిఐ అంటే మ్యాథ్ అనేది ఏంటి, ఒక ఫంక్షన్, మ్యాథ్ అనేది ఆల్రెడీ ప్రీడిఫైన్డ్ అయిపోయింది, దాంట్లో వాల్యూ పిఐ, పై పై వాల్యూ లైక్ దిస్. ఓకేనా, నెక్స్ట్ నెక్స్ట్ ఆర్ ది ఎగ్జాంపుల్ ఆఫ్ ది పారామీటర్స్ అండ్ ఆర్గ్యుమెంట్స్. నెక్స్ట్ చూడండి, నెక్స్ట్ సేమ్ నెక్స్ట్ పాయింట్, ద సేమ్ రూల్స్ ఆఫ్ కాంపోజిషన్. ద సేమ్ రూల్స్ ఆఫ్ ది కాంపోజిషన్, కాంపోజిషన్ అంటే మీనింగ్ ఏంటి, హౌ టు డివైడ్ దట్ మాడ్యూల్స్ అండ్ అప్లై టు బిల్ట్ ఇన్ బిల్ట్ ఇక్కడ ఏంటంటే కాంపోజిషన్ అనే సేమ్ రూల్స్, సేమ్ రూల్స్ ఆఫ్ ది కాంపోజిషన్, హౌ టు అప్లై టు ద బిల్ట్ ఇన్ ఫంక్షన్స్, ఆల్సో అప్లై టు ద యూజర్ డిఫైన్డ్ ఫంక్షన్స్. మనం ఈ కాంపోజిషన్ రూల్స్ అనేది మనం ఆల్రెడీ ప్రీడిఫైన్డ్ అయిన వాటికి యూస్ అప్లై చేసుకోవచ్చు. నెక్స్ట్ యూజర్ డిఫైన్ అంటే మనం డిఫైన్ చేసాం, ఇది ప్రింట్ ట్వైస్ అనేది మనం డిఫైన్ చేసిందమ్మా,
మనం డిఫైన్ చే మనం కూడా డిఫైన్ చేసుకోవచ్చు ఈ పైథాన్ ప్రోగ్రామింగ్ లాంగ్వేజ్లో మనం కూడా డిఫైన్ చేసుకోవచ్చు అది మనం మళ్ళీ రీయూస్ చేసుకోవచ్చు దట్ ఈస్ ద యూజ్ ఇన్ ద పైథాన్ ప్రోగ్రామింగ్ లాంగ్వేజ్ సో వీ కెన్ యూస్ ఎనీ కైండ్ ఆఫ్ ఎక్స్ప్రెషన్స్ యాజ్ అన్ ఆర్గ్యుమెంట్ లైక్ దిస్ ప్రింట్ ట్వైస్ అనేది ఆల్రెడీ మనం డిఫైన్ చేసాం కదమ్మా ఇక్కడ ప్రింట్ ట్వైస్ స్పామ్ ఇక్కడ ఏమిచ్చా నేను ఆస్ట్రిక్ ఫోర్ ఇచ్చాను ఆస్ట్రిక్ ఫోర్ అంటే ఏంటి టూ టైమ్ ఫోర్ టైమ్స్ రిపీట్ అవుతుంది స్పామ్ అనేది ఏమవుతుంది ఫోర్ టైమ్స్ రిపీట్ అవుతుంది అంటే స్పామ్ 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 నెక్స్ట్ ఫోర్ స్పామ్స్ నెక్స్ట్ ప్రింట్ ప్రింట్ ట్వైస్ అంటే మ్యాథ్ డాట్ కాస్ మ్యాథ్ డాట్ పిఐ మ్యాథ్ డాట్ పిఐలో మనకు ఆల్రెడీ ఏముంది 3.14 అనే వాల్యూ ఉంది నెక్స్ట్ దాన్ని మనం కాస్ వాల్యూ క్యాల్క్యులేట్ చేస్తే మనం -1.0 నెక్స్ట్ -1.0 అలా వస్తుంది ఓకేనా అంటే ప్రింట్ ట్వైస్ అనేది ఫంక్షన్ డిఫైన్ చేసాము మళ్ళీ మనం ఇక్కడ యూస్ చేసుకుంటున్నాము దట్ ఈస్ అ యూజ్ నెక్స్ట్ next topic is ఏం అర్థమవుతుందా మీకు హలో నెక్స్ట్ చూడండి అమ్మా హియర్ ది ఆర్గ్యుమెంట్ ఈస్ అవాల్యుయేటెడ్ బిఫోర్ ద ఫంక్షన్ ఈస్ కాల్డ్ బిఫోర్ ద ఫంక్షన్ ఈస్ కాల్డ్ హియర్ ఎగ్జాంపుల్స్ స్పామ్ స్టార్ ఫోర్ నెక్స్ట్ అండ్ మ్యాథ్ డాట్ కాస్ మ్యాథ్ డాట్ పిఐ మ్యాథ్ డాట్ కాస్ అండ్ మ్యాథ్ డాట్ పిఐ హియర్ ఆర్ ఓన్లీ అవాల్యుయేటెడ్ వన్స్ హియర్ వీ కెన్ ఆల్సో యూజ్ ఎ వేరియబుల్ యాజ్ అన్ ఆర్గ్యుమెంట్ Michael equal to Eric and the half of a B. Here Michael ane name atanlo em ichu Eric the half a B anicham ante ee variable lo ee argument ni manu save chesam amma save chesthe maniki ikkada Michael ane atanni call chestanu print twice Michael ante ee argument ni pass chestanu ఈ వేరియబుల్లో ఒక సేమ్ ఏదైనా ఇన్ఫర్మేషన్ సేవ్ చేసామమ్మా మైకిల్ ఈక్వల్ ఎరిక్ ద ఆఫ్ ఏ బి ఇక్కడ దీన్ని మనం ఏం చేస్తున్నాం అంటే ప్రింట్ ట్వైస్ అంటే ప్రింట్ ట్వైస్ అని ఆల్రెడీ ఫంక్షన్ డిఫైన్ చేసాం కదా దానికి ఆర్గ్యుమెంట్ ఇక్కడ పాస్ చేస్తున్నాను ఈ మైకిల్ అనే ఆల్రెడీ ఈ మైకిల్లో ఎరిక్ ది ఆఫ్ ఏ బి అని ఆల్రెడీ ఈ సెంటెన్స్ని సేవ్ అయింది ఇది ఎరిక్ ది ఆఫ్ ఏ బి ఎరిక్ టూ టైమ్స్ ప్రింట్ అవుతుంది ఎందుకంటే ఆల్రెడీ మనం డెఫ్ ప్రింట్ ట్వైస్లో ప్రింట్ బ్రూసీ టూ టైమ్స్ యూస్ చేసాం కాబట్టి మనకి ఇక్కడ టూ టైమ్స్ అనేది ప్రింట్ అవుతుంది ఓకేనా నెక్స్ట్ టాపిక్ ఇస్ ద వేరియబుల్స్ అండ్ పారామీటర్స్ ఆర్ లోకల్ నెక్స్ట్ హియర్ వెన్ యూ క్రియేట్ ఏ వేరియబుల్ ఇన్సైడ్ ఏ ఫంక్షన్ ఇట్ ఈస్ లోకల్ అంటే వేరియబుల్ని ఫంక్షన్ లోపల డిఫైన్ చేసిన దాన్ని మనం ఏమంటామంటే లోకల్ అంటాం విచ్ మీన్స్ దట్ ఈస్ ఇట్ ఓన్లీ ఎగ్జిస్ట్ ద ఇన్సైడ్ ఏ ఫంక్షన్ అండ్ ఇన్సైడ్ ఏ ఫంక్షన్లోనే మన ఆ వేరియబుల్ అనేది మనం యూస్ చేసుకుంటాం ఓకేనా ఫర్ ఎగ్జాంపుల్ హియర్ వి గివ్ ద క్యాట్ డెఫ్ క్యాట్ ట్వైస్ అంటే డిఫైన్ చేస్తున్నాను ఇక్కడ చూసుకోండి ఇక్కడ డెఫ్ అనేది ఫంక్షన్ డిఫైన్ చేస్తున్నాం ఒక వే ఇక్కడ ఏం ఫంక్షన్ నేమ్ ఏంటి క్యాట్ ట్వైస్ అనే ఫంక్షన్ నేమ్ని డిఫైన్ చేస్తున్నాను ఇక్కడ పార్ట్ వన్ కామా పార్ట్ టూ హియర్ క్యాట్ ఈక్వల్ టు పార్ట్ వన్ ప్లస్ పార్ట్ టూ హియర్ ప్రింట్ ట్వైస్ ఆఫ్ క్యాట్ అలా ఇచ్చాం అంటే ఇక్కడ ఏంటంటే ఇక్కడ ఈ ఫంక్షన్లో టూ ఆర్గ్యుమెంట్స్ తీసుకున్నాను ఈ టూ ఆర్గ్యుమెంట్స్ని ఏం చేస్తున్నానంటే కంకాక్నేట్ చేశాను నెక్స్ట్ ఏం చేస్తున్నానంటే రిజల్ట్ని ట్వైస్గా ప్రింట్అవుట్ చేయాలనుకుంటున్నాను ట్వైస్గా ప్రింట్అవుట్ చేయనుకోండి అంటే ఇక్కడ మన ఫంక్షన్ ఓన్లీ జస్ట్ ఈ ఫంక్షన్ డిఫైన్ చేస్తున్నాను అంతే ఫంక్షన్ ఏం చేస్తున్నాను డిఫైన్ చేస్తున్నాను ఈ ఫంక్షన్ డిఫైన్ చేస్తున్నాను ఇక్కడ యూస్ చేసుకుంటున్నాను అంటే ఇక్కడ పార్ట్ వన్ ప్లస్ లైన్ వన్ ఈక్వల్ టు బింగ్ టిడిల్ బ్యాంగ్ ఇక్కడ క్యాట్ ట్వైస్ లైన్ 1, లైన్ 2 అని ఇచ్చాను అంటే ఇక్కడ ఫంక్షన్ ఎలా డిపెండ్ చేశాను
క్యాట్ ఈక్వల్ టు పార్ట్ వన్ ప్లస్ పార్ట్ టూ అంటే ఈ టూ లైన్స్ ఏం చేయాలి, కంకాటినేట్ చేయాలి. అంటే ఇక్కడ లైన్ వన్ ప్లస్ లైన్ టూ అంటే బింగ్ టిడిల్ టిడిల్ బ్యాంగ్, బింగ్ టిడిల్ టిడిల్ బ్యాంగ్ అంటే ఈ క్యాట్ వైస్ అనేది టెర్మినేట్ అయిపోతుంది, వేరియబుల్ క్యాట్ అనేది డిస్ట్రాయ్ అవుతుంది. లైక్ దిస్ వీ హ్యావ్ టు ప్రింట్. ఓకేనా, అర్థమైందమ్మా? వేరియబుల్స్ అండ్ పారామీటర్స్ ఆర్ లోకల్, అంటే లోకల్లోనే మనం ఎలా యూస్ చేసుకోవచ్చు. ఇన్సైడ్ ఏ ఫంక్షన్లోనే వేరియబుల్ అనేది మనం క్రియేట్ చేయాలి. ఓన్లీ ఎగ్జిస్ట్ ఇన్సైడ్ ద ఫంక్షన్, ఇన్సైడ్ ఫంక్షన్లోనే అది యూజ్ అవుతుంది. ఓకేనా? నెక్స్ట్ నెక్స్ట్ ప్రింట్ క్యాట్ అని ఇచ్చామనుకోండి, ఎర్ర ఎలా వస్తుంది అంటే ప్రింట్ క్యాట్ అని ఇచ్చాం. క్యాట్లో ఏం లేదు కదా, క్యాట్లో ఏం లేదు కాబట్టి క్యాట్ ఈస్ నాట్ డిఫైన్డ్ హియర్, క్యాట్ ఈస్ నాట్ డిఫైన్డ్ హియర్. ప్రింట్ క్యాట్ అని ఇచ్చామనుకోండి, నేమ్ ఎర్ర వస్తుంది అంటే క్యాట్ ఈస్ నాట్ డిఫైన్డ్. క్యాట్ వైస్ కదా మనం ఇచ్చాం, క్యాట్ ఈస్ నాట్ డిఫైన్, దట్ ఈస్ అ నేమ్ ఎర్రర్ హియర్. నెక్స్ట్ నెక్స్ట్ టాపిక్ ఇస్ ద స్టాక్ డయాగ్రామ్స్. నెక్స్ట్ టాపిక్ ఇస్ ద స్టాక్ డయాగ్రామ్స్. హియర్ వాట్ ఇస్ ఇన్ ది స్టాక్ డయాగ్రామ్ మీన్స్, హియర్ ఏ గ్రాఫికల్ రిప్రజెంటేషన్ ఆఫ్ ఎ స్టాక్ ఆఫ్ ఫంక్షన్స్ దేర్ వేరియబుల్స్ అండ్ ద వాల్యూస్. ఏ గ్రాఫికల్ రిప్రజెంటేషన్ ఆఫ్ ఎ స్టాక్ ఆఫ్ ఫంక్షన్స్ దేర్ వేరియబుల్స్ అండ్ ద వాల్యూస్ దట్ ఈస్ కాల్డ్ ది స్టాక్ డయాగ్రామ్. స్టాక్ డయాగ్రామ్ హియర్ టు కీప్ ట్రాక్ ఆఫ్ విచ్ వేరియబుల్స్ కెన్ బి యూస్డ్, వెర్ ఇట్ సమ్టైమ్స్ యూస్ఫుల్ డ్రా ఎ స్టాక్ డయాగ్రామ్. విచ్ వేరియబుల్స్ కెన్ బి యూస్డ్, వేరియబుల్స్ మనం ఎక్కడ యూస్ చేస్తాం, ఇట్ ఈస్ ఎ గ్రాఫికల్ రిప్రజెంటేషన్, ఇట్ ఈస్ ఎ గ్రాఫికల్ రిప్రజెంటేషన్ ఆఫ్ ఎ స్టాక్ ఆఫ్ ఫంక్షన్స్ దేర్ వేరియబుల్స్ అండ్ దేర్ వాల్యూస్. హియర్ లైక్ స్టేట్ డయాగ్రామ్స్, స్టేట్ డయాగ్రామ్స్ లాగే ఉంటాయమ్మా స్టాక్ డయాగ్రామ్స్ కూడా. హియర్ హ్యావ్ టు షో ద వాల్యూ ఆఫ్ ఈచ్ వేరియబుల్ బట్ దే ఆల్సో షో ద ఫంక్షన్ ఈచ్ వేరియబుల్ బిలాంగ్స్ టు. హియర్ ఈచ్ ఫంక్షన్ ఇస్ రిప్రజెంటెడ్ బై ఏ ఫ్రేమ్. హియర్ ఈచ్ ఫంక్షన్ ఇస్ రిప్రజెంటెడ్ బై ఏ ఫ్రేమ్. హియర్ ఈచ్ ఫంక్షన్ ఈజ్ రిప్రజెంటెడ్ బై ఏ ఫ్రేమ్. హియర్ ఫ్రేమ్ ఇస్ ఎ బాక్స్ విత్ ద నేమ్ ఆఫ్ ఎ ఫంక్షన్. ఏ ఫ్రేమ్ ఇస్ ఎ బాక్స్ విత్ ద నేమ్ ఆఫ్ ఎ ఫంక్షన్ బిసైడ్ ఇట్ అండ్ ద పారామీటర్స్ అండ్ వేరియబుల్స్ ఆఫ్ ది ఫంక్షన్ ఇన్సైడ్ ఇట్. మీన్స్ ప్రతి ఫంక్షన్ ఇక్కడ ఏమవుతుందంటే ఫ్రేమ్గా రిప్రజెంట్ చేస్తాము. ఆ ఫ్రేమ్ అనేది ఎలా ఉంటుందంటే బాక్స్ లాగా ఉంటుంది, ఆ బాక్స్లో విత్ ద నేమ్ ఆఫ్ ఎ ఫంక్షన్. నెక్స్ట్ లైన్లో చూపిస్తామా, ఇక్కడ చూడండి, ఇక్కడ లాస్ట్ ఎగ్జాంపుల్లో లాస్ట్ ఎగ్జాంపుల్ చూడండి. పారామీటర్స్ ఆర్ ఆల్సో లోకల్ అన్నాను, అంటే మాడ్యూల్, అంటే పారామీటర్స్ ఆల్సో లోకల్ అని దిస్ ద మాడ్యూల్. మాడ్యూల్ అంటే ఏంటి, ఇక్కడ ఆల్రెడీ ప్రీడిఫైన్డ్ అయిపోయినాయి, ప్రీడిఫైన్డ్ అయిపోయిన దాన్ని మాడ్యూల్ అంటామా, అంటే ఆ మాడ్యూల్ మనం యూస్ చేసుకుంటున్నాం అంతే మీనింగ్. ఫర్ ఎగ్జాంపుల్ అవుట్ సైడ్ ప్రింట్ ఇట్ వైస్, ఇక్కడ చూడండి మాడ్యూల్ లైన్ వన్ లైన్ టూ, లైన్ వన్ లైన్ టూ. లైన్ వన్లో ఏముంది బింగ్ టిడిల్, లైన్ టూ ఏముంది టిడిల్ బ్యాంగ్. నెక్స్ట్ క్యాట్ వైస్, క్యాట్ వైస్ అంటే టూ ట్వంటీ రెండింటి మనం కంకాటినేట్ చేస్తాం కదా, పార్ట్ వన్ బింగ్ టిడిల్ పార్ట్ టూ టిడిల్ బ్యాంగ్. క్యాట్ ఈక్వల్ టు రెండు మనం కంబైన్ అయింది కాబట్టి క్యాట్లోకి ఏమొచ్చేస్తుంది, రెండు వస్తుంది. ఓకేనా? నెక్స్ట్ ప్రింట్ ఇట్ వైస్, ప్రింట్ ఇట్ వైస్ అంటే ప్రింట్ ఇట్ వైస్ చూసేసామనుకోండి, ఆల్రెడీ మనం బ్రూస్ అనే దాంట్లో బ్రూస్ అనే ఇక్కడ ఏముంది పారామీటర్, బ్రూస్ అనే పారామీటర్లో ఏమొస్తుంది బింగ్ టిడిల్ టిడిల్ బ్యాంగ్, బింగ్ టిడిల్ టిడిల్ బ్యాంగ్. ఓకేనా? అది మనకి టూ టైమ్స్ అనేది ప్రింట్ అయింది. ఓకేనా? దర్ ఈస్ నో సచ్ థింగ్ యాజ్ బ్రూస్ హియర్ అవుట్ సైడ్ ఫంక్షన్, దీస్ ద అవుట్ సైడ్ ఫంక్షన్, దీస్ ఆర్ ది ఇన్నర్ ఫంక్షన్స్ హియర్. నెక్స్ట్ నెక్స్ట్ దిస్ ఇస్ దిస్ ఎగ్జాంపుల్ ప్రింట్ ఇట్ వైస్ వాస్ కాల్డ్ బై క్యాట్ వైస్ అండ్ క్యాట్ వైస్ వాస్ కాల్డ్ హియర్ సమ్ ఫంక్షన్ హియర్ మెయిన్ అనే అండర్ స్కోర్ చూడండి, అండర్ స్కోర్ మెయిన్ అండర్ స్కోర్ ఇది స్పెషల్ నేమ్ అమ్మా, టాప్ మోస్ట్ ఫ్రేమ్లో స్పెషల్ నేమ్ అనేది. వెన్ యూ క్రియేట్ ఏ వేరియబుల్ అండ్ అవుట్ సైడ్ ది ఫంక్షన్ని మనం క్రియేట్ చేయాలనుకుంటే ఇట్ బిలాంగ్స్ టు లైక్ దిస్ దిస్ ఫంక్షన్. హియర్ ఈచ్ పారామీటర్ రిఫర్స్ టు ఏ సేమ్ వాల్యూ యాజ్ ఇట్స్ ద కరస్పాండింగ్ ఆర్గ్యుమెంట్ హియర్. నెక్స్ట్ సో పార్ట్ వన్ యాజ్ ది సేమ్ వాల్యూ యాజ్ లైన్ వన్, పార్ట్ టూ సేమ్ యాజ్ ద సేమ్ వాల్యూ యాజ్ ద లైన్ టూ. బ్రూస్ హ్యాస్ ది సేమ్ వాల్యూ యాజ్ ఎ క్యాట్. పార్ట్ వన్ వచ్చి లైన్ వన్కి సేమ్గా ఉంటుంది, పార్ట్ టూ వచ్చి లైన్ టూకి సేమ్గా ఉంటుందమ్మా. సేమ్ వాల్యూ యాజ్ ద క్యాట్, క్యాట్లో మనకి సేమ్ బ్రూస్ అనేది వచ్చి సేమ్ హ్యాస్ ద క్యాట్. నెక్స్ట్ ఫర్ ఎగ్జాంపుల్ లైక్ దిస్ చూడండిమ్మా, ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూ ట్రై టు యాక్సెస్ క్యాట్, క్యాట్ అనేది చేస్తామనుకోండి నేమ్ ఎర్రర్ వస్తుంది, ఎందుకంటే ప్రింట్ క్యాట్ కాదు కదా, మనకి ఇది దీస్ ద ఎర్రర్ గెట్ ఏ నేమ్ ఎర్రర్, నేమ్ ఎర్రర్ వస్తుంది. ఓకేనా? టెస్ట్ డాట్ పివై అంటే మీనింగ్ అంటే మనం జస్ట్ దాని ఆ నేమ్ని మనం అలా సేవ్ చేసుకున్నాం, ఆ ప్రోగ్రామ్ నేమ్ని అలా సేవ్ చేసుకున్నాం, అలా మనకి ఎర్ర అనేది వస్తుంది అనమాట. ఓకేనా? క్యాట్ అనేది ప్రింట్ క్యాట్ అని ఇచ్చాం అనుకోండి రాదు, ప్రింట్ క్యాట్ దట్ ఇస్ వన్ ఆఫ్ ది ఎర్రర్. క్యాట్ ఇస్ నాట్ డిఫైన్డ్ హియర్, క్యాట్ ఇస్ నాట్ డిఫైన్డ్ హియర్. క్యాట్ ట్వైస్ అది వస్తుంది, ప్రింట్ క్యాట్ ప్రింట్ ట్వైస్ క్యాట్ అది వస్తుంది, కానీ ప్రింట్ క్యాట్ అని ఇస్తే క్యాట్ ఇస్ నాట్ డిఫైన్డ్.
This list of functions is called the traceback. This list of functions is called the traceback. Okay, error vastundi chupichanu meeku first. First meeku slides pettinappudu chepichanu. మీకు నేమ్ ఎర్ర ఒకటి వస్తుందమ్మ ప్రింట్ ఎఫ్ PRIMT అని వచ్చినప్పుడు ఒక ఎర్ర వస్తుంది ఎర్ర ట్రేస్ బ్యాక్ అనే ఒక ఇలా ఒక 2-3 లైన్స్లో ప్రింట్ అవుతుందమ్మా చూపించాను మీకు అది దీస్ ఆర్ ది లిస్ట్ ఆఫ్ ది ఫంక్షన్ ఇస్ కాల్డ్ ట్రేస్ బ్యాక్ ఎర్రర్ ఎర్ర అనేది ఇలా వస్తుంది మనకి ఇలా డిస్ప్లే అవుతుంది ఓకేనా నేమ్ ఎర్రర్ ఇక్కడ నెక్స్ట్ దిస్ ఇస్ ద నెక్స్ట్ లాస్ట్ టాపిక్ ఇన్ దిస్ యూనిట్ హియర్ ఇన్ దిస్ దిస్ ఇస్ ద లాస్ట్ టాపిక్ అమ్మా ఇన్ దిస్ యూనిట్ టు డివైడ్ ఏ ఫంక్షన్స్ ఇన్ టు to divide a by functions functions enduku manaki why we have to learn the functions here to divide a program into functions to divide a program into functions program ne manu functions ka divide chestunnam next that is the first point next second point is have to creating a new function one of the new function ni manu create chestunnam ankonde group of statements anevi easy ga group of statements ni manu raaskochu నెక్స్ట్ ప్రోగ్రామ్ అనేది ఈజీగా రీడ్ చేసుకోవచ్చు నెక్స్ట్ ఈజీగా డీబగ్ చేసుకోవచ్చు అంటే ఈ కరెక్ట్ ఎర్రర్స్ అనేవి కరెక్ట్గా ఈజీగా కరెక్ట్ చేసుకోవచ్చు ఈజీగా రిమూవ్ చేసుకోవచ్చు దట్ ఈస్ వన్ ఆఫ్ ది పాయింట్ నెక్స్ట్ థర్డ్ పాయింట్ ఈస్ ఫంక్షన్స్ క్యాన్ మేక్ ఏ ప్రోగ్రామ్ స్మాలర్ బై ఎలిమినేట్ రిపీటేటివ్ కోడ్ ఏదైనా కోడ్ రిపీట్ అయిందనుకోండి మనం ఎలిమినేట్ చేసుకోవచ్చు ఫి మేక్ ఏ చేంజ్ క్యాన్ యూ ఓన్లీ వన్ ప్లేస్ అంటే ఇక్కడ ఫి మేక్ ఏ చేంజ్ అంటే త్రూ అవుట్ ప్రోగ్రామ్ మనం చేంజ్ చేయాల్సిన అవసరం లేదమ్మా జస్ట్ ఒక మాడ్యూల్లో చేంజ్ చేస్తే సరిపోతుంది ఆ మాడ్యూల్లో మనం చేంజ్ చేస్తే ఆ మాడ్యూల్ వరకు ఆ త్రూ అవుట్ ప్రోగ్రామ్ చేంజ్ అవుతుంది ఓకేనా అంటే ఎక్కడైనా ఎర్ర ఏమైనా ఉందనుకోండి త్రూ అవుట్ ప్రోగ్రామ్ చేంజ్ చేయాల్సిన అవసరం లేదు ఒక ప్లేస్లోనే మనం చేంజ్ చేసుకుంటే సరిపోతుంది నెక్స్ట్ పాయింట్ ఈస్ డివైడింగ్ ఏ లాంగ్ ప్రోగ్రామ్ ఇంటూ ఫంక్షన్స్ మీన్స్ అలౌ టు డీబగ్ ద పార్ట్స్ అనేట టైం దెన్ అసెంబుల్ దమ్ ఇంటూ వర్కింగ్ హోల్ మీన్స్ ఇయర్ డివైడింగ్ ఏ లాంగ్ ప్రోగ్రామ్ పెద్ద ప్రోగ్రామ్ని ఫంక్షన్స్గా డివైడ్ చేసుకోవచ్చు నెక్స్ట్ హ్యావ్ ఇట్ ఈస్ అలౌట్ ద డీబగ్ ద పార్ట్స్ ఆఫ్ వన్ ఎట్ అ టైమ్ మీన్స్ ఈజీగా డీబగ్గింగ్ మీన్స్ హ్యావ్ టు ఈజీ ఎర్రర్స్ ఏమన్నా ఉంటే ఈజీగా కరెక్ట్ చేసుకోవచ్చు నెక్స్ట్ మనం రిమూవ్ చేసుకోవచ్చు అంటే ఎర్రర్స్ ఏమన్నా ఉంటే ఆ ఒక పార్ట్లోనే మనం రిమూవ్ చేసుకోవచ్చు మళ్ళీ అన్ని కంబైన్డ్ అయ్యి త్రూ అవుట్ ది ప్రోగ్రామ్ అసెంబల్ అయ్యి మనకు వర్క్ అవుతుందమ్మా దట్ ఈస్ నెక్స్ట్ థర్డ్ ఫోర్త్ పాయింట్ నెక్స్ట్ లాస్ట్ పాయింట్ ఈస్ వెల్ డిజైన్ ఫంక్షన్స్ ఆర్ ఆఫన్ యూస్ఫుల్ ఫర్ మెనీ ప్రోగ్రామ్స్ వన్స్ యూ రైట్ అండ్ డీబగ్ వన్ వీ కెన్ రీయూస్ ఇట్ అంటే వెల్ డిజైన్ ఫంక్షన్స్ మనం ఫర్ ఎగ్జాంపుల్ ఇక్కడ ప్రింట్ ట్వైస్ అని డెఫ్ హ్యావ్ టు డెఫ్ అని కీవర్డ్ ఇచ్చి ప్రింట్ ట్వైస్ బ్రూస్ అని ఇచ్చాం ఓకేనా అంటే ఆ బ్రూస్ అనే దాంట్లో మనం ప్రింట్ బ్రూస్ అని 2 times ప్రింట్ చేసాం దాన్ని మనం డిఫైన్ చేసాము మళ్ళీ ఎక్కడైనా రీయూస్ చేసుకుంటూనే వస్తున్నాం కానీ మళ్ళీ మనం ఆ ఫంక్షన్లో మళ్ళీ ప్రింట్ ట్వైస్ అని ప్రింట్ థ్రైస్ అని ఇచ్చి బ్రూస్ అని ఇచ్చాం అనుకోండి 3 times ప్రింట్ చేసుకోవచ్చు అంటే మళ్ళీ చేంజ్ అవుతుంది అంటే అలా కూడా మనం చేంజ్ చేసుకోవచ్చు దట్ ఈస్ ద యూజ్ ఆఫ్ దిస్ ఫంక్షన్స్ ఇన్ దిస్ పైథాన్ ప్రోగ్రామింగ్ లాంగ్వేజ్ ఇక దీస్ ఈస్ ద వెల్ డిజైన్డ్ ఫంక్షన్స్ ఆర్ ఆఫన్ యూస్ఫుల్ ఫర్ మెనీ ప్రోగ్రామ్స్ వన్స్ యూ రైట్ అండ్ డీబగ్ వన్ వీ కెన్ రీయూస్ ఇట్ మళ్ళీ మనం రీయూస్ చేసుకోవచ్చు మ్యాథ్ అనే ఫంక్షన్ని యూస్ చేస్తున్నామా అలా డిఫైన్డ్ అయిపోయింది దాంట్లో ఉన్న కొన్ని ఫంక్షన్స్ ఉన్నాయి ఆ ఫంక్షన్స్లోవి మనం ఇక్కడ యూస్ చేసుకో సైన్ కోసం కాస్ నెక్స్ట్ టాన్ నాకాట్ నెక్స్ట్ మ్యాథమెటికల్ ఫంక్షన్స్ కోసం మనం మ్యాథ్ అనే ఫంక్షన్ని మనం డిఫైన్ చేస్తున్నాము ఆల్రెడీ ప్రీ డిఫైన్డ్ అయిపోయింది అంటే బిల్ట్ ఇన్ ఫంక్షన్స్ యూస్ చేసుకుంటున్నాం ఇక్కడ చూడండి నేను ప్రింట్ బ్రూస్ ప్రింట్ ట్వైస్ అని ఇచ్చాను ప్రింట్ ట్వైస్ బ్రూస్ అంటే అది మనం యూజర్ డిఫైన్ ఫంక్షన్ అంటే మనం డిఫైన్ చేసాం మనం కూడా డిఫైన్ చేసుకొని మళ్ళీ మనం రీయూస్ చేసుకోవచ్చు దాన్ని దట్ ఈస్ ద యూజ్ ఇన్ ద పైథాన్ ప్రోగ్రామింగ్ లాంగ్వేజ్ ఓకేనా హలో yes ma'am ఏం అర్థమైంది ఇంతవరకు హలో